มื้อนี้ก็มีงานอีกเจ้าเอ้ย น้องแดงเนาะ เฮ็ดเบิดมื้อ บ่มีผู้มาซอยเฮาซ้ำ จั่งใดบัดนี้พ่อบอยให้เอาตังค์อันนั้นมาอยู่ไว้นี่ ไปโยได้ ไอ้พวง มานี่ มานี่ เฮ็ดหยัง แยงแว่น อู้ แยงแว่นว่าซั่น เฮ็ดหยัง น้องหาแน่ เอาตังค์อันนั้นมาไว้ให้นี่ให้แน่เด้อ โอเค พอดีมันหนัก น้องก็โยบ่ได้นะ โอ้ย เอาตัวนี้แหละ นี่มาปะไว้นี่ พอดีมันหบแน่แถวนี้น่ะ เออ แบบนี้แหละ ปะไว้นี่แหละ ปะไว้นี่ เอ้ย ขอบใจหลายๆเด้อ อุ้ย จังเป็นหล่อ โอ้ย ส่องหาบ่เห็น ส่องเอาแท้ว่ามาอยู่นี่วะ ตาย มาอยู่กับผู้สาวนี่วะ ฮะ แต่ละมื้อแต่ละวันบ่เฮ็ดเวียกซอยข้อยเนาะ มีแต่สิเฮ็ดเวียกซอยเขา นี่ก็แม่นไผก็ เอ้า แม่นหยังอีก แม่นหยัง ผัวข้อยมาเฮ็ดเวียกกับเจ้าวะ ฮะ ข้อยเว้า โอ้ย ส่องหาบ่เห็น เจ้าก็ห่วงแต่ผัวแล้วเนาะ ผู้ใดสิเอา บ่ห่วงอะเนาะ โอ้ เจ้านี่ก็ได้ บอกว่านี่เด้อ เมียเจ้าหั่นใส่ส่ำนี้ก็บ่ได้เนาะ ข้อยย่อโต๊ะบ่ได้ ข้อยเอามาไว้นี่ซื่อๆ น้องเขาให้ย่อโต๊ะ ลาวบ่แพ้ลาวนะ อ้าว คือบ่บอกข้อยซะนะ เดี๋ยวข้อยสิไปย่อให้เอง กะโต๊ะเอง เจ้าอยู่ไส เจ้าข้าไปนอนเนาะ บ่ ข้อยบ่ได้นอน พ่อบอยลงมาบอกว่าให้จัดโต๊ะจัดตั่ง แขกสิมาเปิดงานน้ำหอมมื้อนี้น่ะ เอ้า เจ้าก็เฮ็ดเอง เจ้าลองเบิ่งดู